고민은 제가 할게요. 형님 누님은 선택만 하세요. 집에 들어오면 바닥 먼지부터 눈에 밟혀서 청소 생각에 괜히 피곤해지신 적 있으시죠? 오늘 소개드릴 제품은 LG 코드 제로 오브제 컬렉션 알라인 로봇 청소기 R9300WB 흡입 전용 모델입니다. 군더더기 없이 흡입 청소에 집중한 제품이라 미세먼지부터 머리카락까지 깔끔하게 빨아들이는데 강점이 있습니다. 실제로 사용해보시면 소파 아래나 침대 밑처럼 손이 잘 안 가는 공간까지 알아서 들어가 청소해주기 때문에 바닥 전체가 훨씬 정돈된 느낌으로 바뀌는 걸 바로 체감하시게 됩니다. 청소 후 공기까지 한결 산뜻해진 느낌이 드실 거예요. 원래 가격이 140만 원인데 지금은 97만 9천 원으로 내려가 있어서 무려 42만 1천 원 할인, 30% 할인입니다. 지금 바로 확인해보시고 영상 아래 링크도 꼭 클릭해보세요. 로켓 배송으로 빠르게 받아보실 수 있고 무료 반품도 가능하니 안심하세요. 구독과 알림 설정하시고 더 유용한 정보 놓치지 말고 받아보세요.